เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามค่ำ ประจ๋ำวันนี้ วันอาทิตย์ ศรัทธาญาติโยม 22 สิงหาคม 2564 วันนี้เป๋นวันเดือน 11 เหนือ ขึ้น 14 ค่ำ เดือน 11 เหนือขึ้น 14 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ ขณะนี้เวลา 18 นาฬิกา 18 นาที 6 โมง 18 นาที ญาติโยมต้านผู้ฟังตังหลายกะได้ฮับฟังรายก๋านสาระธรรมยามค่ำ ณ ตี้สถานีวิทยุแห่งนี้ FM 94.50 สถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ แล้วก็ตี้สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 ในวันเสาร์กับวันอาทิตย์นี่มาปะกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นประจ๋ำ หลังจากตี้เคารพธงชาติเรียบร้อย ประมาณ 6 โมง 15 ก็มาเข้ารายก๋าน ปบปะกับศรัทธาญาติโยม แต่ว่านี่บ่ได้มา ป้อแม่ศรัทธาญาติโยมตังหลาย ก็ฝากรายก๋านกับต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง แต่ว่าวันเสาร์ อาตมาภาพก็มีภารกิจน้อยนึ่ง แต่ว่านี่เดินทางไปตี้ม่อนพระศรีสองเมือง ตี้ดอยนางแก้ว ก็ไปมา 4 วันแล้วญาติโยมเนาะ รวมตึงตะวาก็ 5 วัน ตั้งแต่วันตี้ 17 มาแล้วเนาะ 17 18 19 20 แล้วก็ 21 ตะวา วันนี้บ่ได้ไป ก็จะไปแหมกำก็ปะ ประมาณวันปุ๊ดวันผัดปู้นน่ะ 25 26 ปู้นน่ะ ศรัทธาญาติโยมต้านตังหลายเนาะ ก็ 2-3 วันนี่ก็พักผ่อนอยู่ตี้วัดก่อน วันติ๊ด วันจั๋นทร์ วันก๋านนี่ อยู่ตี้วัด เนื่องจากว่าวันนี้วันโกน วันพูกวันพระก็ต้องอยู่วัด วันก๋านวันตี้ 24 ก็อยู่วัด จะไปก็คงจะปะญาติโยมวันตี้ 25 26 ประมาณนี้ อันนี้ก็แจ้งญาติโยมต้านตังหลาย แต่ว่าบ่ได้มาเพราะหยังเอกอะเนาะ ก็มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะหื้อกับศรัทธาญาติโยมตังหลายได้ฟังช่วงแรกนี้เสียก่อน ได้ฟังธรรมะกั๋นเต็มตี้ จ๋นเถิงเวลาประมาณ 19 นาฬิกา หรือว่า 1 ทุ่ม 7 โมง ก็มาพักฟังข่าว ถ้าเครือข่ายคลื่นสีขาวก็ฟังสวดธรรมจักรกัปปวัตตนสูตร แล้วก็แผ่เมตตาใหญ่พร้อมกั๋นไป สรรพสิ่งตังหลายตี้มีอยู่ในโลกนี้ จะเป๋นสิ่งตี้มีชีวิตหรือบ่มีชีวิตก็ต๋าม ตั๋วของเฮาก็ดี คนอื่นก็ดี สรรพสัตว์ตังหลายก็ดี ความจริงของสิ่งตังหลายหมู่นี้ตึงหมดเนี่ย คือความบ่เตี้ยง ความเปลี่ยนแปลงอยู่ตลอดเวลา มีก๋านเปลี่ยนแปลงทุกวินาทีไปสู่ความเสื่อม ไปสู่ความสลายไปทุกขณะ ในตี้สุดทุกสิ่งล้วนตี้จะต้องสลายไป ศรัทธาญาติโยมท่านตังหลาย ผู้ตี้มีความเปียรพยายาม ก็จะเยียะหยังทำหยังสำเร็จ อย่างกำตี้ว่าความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้นั่น บัณฑิตในก๋าลก่อนเปิ้นก็อาศัยความเปียร ตี้ประกอบด้วยปัญญา สามารถเอาชนะข้าศึกตี้มีก๋ำลังเหนือกว่าตั๋วเองได้ เรื่องราวมีอยู่ว่า ในอดีตกาล มีพญาเจ้าเมืองจื้อว่าพระเจ้ากาลิงคะ พระเจ้ากาลิงคะนี่ครองราชย์อยู่ในตี้แคว้นกาลิงครัฐ พระองค์มีก๋ำลังเหมือนจ๊างสาร มีก๋องทหารตี้แข็งแกร่ง เป๋นตี้ยำเกรง เป๋นตี้เกรงกั๋วของบรรดาเหล่ากษัตริย์ตังหลาย บ่มีกษัตริย์พระองค์ใดตี้จะมาต่อกรแล้วก็กล้าต๋ารบ เนื่องจากพระเจ้ากาลิงคะนี่ เป๋นกษัตริย์ตี้กระหายสงคราม พระองค์มีประสงค์ตี้จะสู้ฮบ ก็เลยหื้อพระราชธิดาตึงสี่ตี้เป๋นผู้มีสิริโฉมงดงาม นั่งในราชรถส่งไปต๋ามเมืองต่างๆ แล้วก็ประกาศว่า หากพญาเจ้าเมืองพระราชาพระองค์ใด ปรารถนาใค่ได้พระธิดานี้ ก็หื้อมาฮบกับเฮา จ๋นมาเถิงแคว้นของพญาเจ้าเมืองแหมเมืองนึ่ง จื้อว่าแคว้นอัสสกรัฐ แคว้นนี้มีอำมาตย์ตี้มีสติปัญญาจื้อว่านันทเสนะ นันทเสนะกึ๊ดว่าสามารถเอาชนะพระเจ้ากลิงคะได้ สามารถชนะได้ ก็เลยสั่งหื้อเปิดประตู๋เมือง แล้วก็ฮับพระราชธิดาตึงสี่ แล้วก็นำเอาไปถวายพญาเจ้าเมืองอัสสกะ โดยตั๋วเองจะขอเป๋นผู้บัญชาการรบครั้งนี้ พระเจ้ากลิงคะก็ฮู้ข่าวว่าบ่าเดี่ยวนี้ พระเจ้าเมืองอัสสกะ แคว้นอัสสกะนี่มีความประสงค์จะฮบตวย พระเจ้ากลิงคะก็ดีใจ๋ดีพระทัย เสด็จกรีธาทัพไปทันที บ่ากองนันทเสนะฮู้ข่าวก๋านเสด็จมาของพระเจ้ากลิงคะ ก็ส่งสารไปว่า ขอพระเจ้ากลิงคะ หื้ออยู่ในเขตรัฐสีมาของพระองค์น่ะ อย่าล่วงล้ำเข้ามาในเขตรัฐสีมาของข้าพเจ้า แถมบ่นาน ก๋านต่อสู้นี่จะเกิดขึ้นระหว่างพรมแดนของแคว้นตึงสอง เมื่อโพธิสัตว์เจ้าต๋อนนั้นเปิ้นเป๋นดาบส เปิ้นก็ตั้งบรรณศาลาอยู่ระหว่างเขตแดนของพญาเจ้าเมืองตึงสอง พระเจ้ากลิงคะกึ๊ดว่า ธรรมดาสมณะตังหลายนี่ย่อมเป๋นผู้ฮู้ ก็เลยปลอมแป๋งพระองค์ไปถามดาบสโพธิสัตว์เจ้าว่า พ ระเจ้ากลิงคะกับพระเจ้าอัสสกะ ถ้าทำก๋านรบ ถ้าฮบกั๋นแล้ว ต้านดาบสกึ๊ดว่าใผจะเป๋นผู้ชนะ ดาบสก็บอกว่า อาตมาก็บ่ฮู้ แต่คืนนี้พญาอินทร์ คือต๊าวสักกะเทวราชเปิ้นจะเสด็จมา อาตมาจะลองถามพระองค์ผ่อก่อน เมื่อตกเถิงเมื่อคืน ต๊าวสักกะเทวราชก็เสด็จมา ดาบสโพธิสัตว์เจ้าก็ถามว่า มหาบพิตร ระหว่างก๋านฮบพระเจ้าอัสสกะกับพระเจ้ากลิงคะเนี่ย ก๋ำลังจะเริ่มขึ้นในแถมวันพูกเนี่ย ใผจะเป๋นผู้ชนะ ต๊าวสักกะองค์อินทร์ก็ตอบว่า พระเจ้ากลิงคะจะมีชัยชนะ ตกเมื่อเจ๊ามา พระเจ้ากลิงคะก็เสด็จมาถามดาบสโพธิสัตว์เจ้าแถม ดาบสโพธิสัตว์เจ้าก็ตอบต๋ามตี้พญาอินทร์ได้บอก ว่าพระองค์จะเป๋นผู้มีชัย พระเจ้ากลิงคะก็ดีพระทัยดีใจ๋ กึ๊ดว่ามันต้องเป๋นอย่างอั้นอยู่แล้ว เพราะก๋องก๋ำลังของเฮาเหนือกว่า ข่าวนี้ก็แพร่สะพัดออกไป เยียะหื้อฝ่ายทหารของพระเจ้ากลิงคะปากั๋นประมาท บ่ได้ฝึกซ้อม ละทิ้งสามัคคี บ่มีวินัย เข้าใจ๋ว่าฝ่ายตั๋วเองจะชนะ มั่นใจ๋ว่าจะมีชัยชนะ ส่วนพระเจ้าอัสสกะเมื่อตกอยู่ในฐานะตี้เป๋นรอง ก็เลยสั่งหื้อฮ้องอำมาตย์นันทเสน แล้วก็เล่าเรื่องกำพยากรณ์ตี้ดาบสได้พยากรณ์ไว้ นันทเสนก็กราบทูลว่า ข้าแด่มหาราช บ่มีใผฮู้ว่าชัยชนะหรือว่าความพ่ายแพ้จะเป๋นของใผ ขอพระองค์อย่าทรงวิตกไปเลย บ่เป๋นหยัง ข้าพเจ้าจะจัดก๋านเรื่องนี้ เมื่อกราบทูลพญาเจ้าเมืองแล้ว นันทเสนะก็เข้าไปหาดาบสโพธิสัตว์เจ้าแถม ถามดาบสว่า โอ้ ท่านดาบสผู้เจริญ ศึกครั้งนี้ใผจะเป๋นผู้มีชัยชนะ แล้วใผจะเป๋นผู้ตี้พ่ายแพ้ปราชัย โพธิสัตว์เจ้าก็ตอบว่า พญาอินทร์ได้พยากรณ์ว่า พระเจ้ากลิงคะจะเป๋นผู้ชนะ ส่วนพระเจ้าอัสสกะจะเป๋นผู้พ่ายแพ้ นันทเสนะเป๋นอำมาตย์ตี้มีปัญญา ก็ถามต่อไปแถมว่า มีอะหยังเป๋นนิมิตเครื่องหมายว่า ผู้นั้นชนะ ผู้นั้นพ่ายแพ้ โพธิสัตว์เจ้าก็ตอบว่า เครื่องหมายคือว่า เตวดา เตวดาถ้าว่าผู้ชนะน่ะจะเป๋นสีขาว เตวดาของคนตี้ก๊านน่ะจะเป๋นสีดำ แล้วก็อารักขะเตวดาของตึงสองฝ่ายเนี่ยจะสู้กั๋นก่อน เนี่ย นันทเสนะได้ฟังอย่างอั้นก็ด้วยความตี้มีปัญญา ก็เลยฮู้วิธีตี้จะเอาชนะข้าศึก ลาดาบสแล้วก็เฮ่งปาทหารจั๊นแนวหน้าหน่วยกล้าต๋าย ตึงจ๋ำนวน 1000 ไปทดสอบขวัญก๋ำลังใจ๋ ปลุกใจ๋ สร้างความสามัคคี หื้อเกิดมีแก่ทหาร แล้วก็หื้อโอวาทว่า ขอหื้อหมู่ท่านเนี่ยจ้วยกั๋นสู้ฮบ เปื้อถวายชีวิตแด่พระราชาเถิด เมื่อเวลาแห่งก๋านฮบมาเถิง พญาเจ้าเมืองตึงสองเมืองก็ประจันหน้ากั๋น อารักขะเตวดาของพญาเจ้าเมืองตึงสองก็ปรากฏขึ้นมา ซึ่งพญาจึง ตึงสองนี่ก็ผ่อหัน คนอื่นนี่ผ่อบ่หัน นันทเสนะก็ทูลถามพระเจ้าอัสสกะว่า ข้าแด่มหาราช บุพนิมิตปรากฏแก่พระองค์แล้วหรือยังพระเจ้าข้า พระเจ้าอัสสกะก็ตรัสว่า ตอนนี้ปรากฏแล้ว ถ้าอย่างนั้นขอพระองค์ทรงถือพระแสงหอกนี้ ปุ้งไปประหารอารักขเตวดาของพระเจ้ากลิงคะ แล้วพวกข้าพระองค์แถมจ๋ำนวน 1,000 จะประหารซ้ำโดยหอกปันเล่ม เมื่อฮู้ความกั๋นแล้ว พระเจ้าอัสสกะก็ปุ้งหอกไป ก็ไปถูกอารักขเตวดาของข้าศึก เหล่าทหารตึงปันก็ปุ้งหอกซ้ำเข้าไปแถม เยียะหื้ออารักขเตวดาของพระเจ้ากลิงคะ หนีไปหมด ถึงความพ่ายแพ้เตลิดเปิดเปิงไปหมด พระเจ้ากลิงคะ แล้วก็คนอื่น หันหอกตังหลาย หอกหมู่นั้นลอยอยู่ในอากาศ ก็หันความพ่ายแพ้ของอารักขเตวดาฝ่ายตั๋วเอง พระเจ้ากลิงคะนี่ก็ตกพระทัยตกใจ๋ นันทเสนะก็ฮับสั่งหื้อทหารตี๋กลองปลุกใจ๋ ลุกไล่ฝ่ายข้าศึก ทหารหาญเหล่านั้นแม้จะมีก๋ำลังน้อย แต่ด้วยก๋ำลังใจ๋ตี้เข้มแข็ง บ่หวั่นเกรงต่อข้าศึก โจมตี๋ข้าศึกอย่างบ่กั๋วเกรงบ่กั๋วต๋าย เยียะหื้อทหารฝ่ายของพระเจ้ากลิงคะ ขวัญเสีย ทัพแตกกระเจิง จ๋นพญาเจ้าเมืองบ่อาจจะสามารถบังคับบัญชาก๋านรบได้ กองทัพก็เลยแตกพ่ายในตี้สุด หลังจากพระเจ้ากลิงคะพ่ายแพ้ ก็ไปต่อว่าดาบสว่า ดาบสนี่จุ ไหนท่านบอกว่าเฮาจะชนะ ต๋อนนี้เฮาก๊านละ แตกทัพย่อยยับ ท่านเป๋นเถิงดาบส เป๋นจาใดเถิงอู้ความเท็จ ดาบสได้ฟังอย่างอั้นก็สงบนิ่ง ในวันตี้สาม พญาอินทร์ก็มาหาดาบสโพธิสัตว์ ดาบสก็เลยถามพญาอินทร์ว่า ท่านพญาอินทร์ ธรรมดาพญาอินทร์ย่อมบ่กล่าวมุสาบ่ใจ้กา บัดนี้ความพ่ายแพ้ได้มีแก่พระเจ้ากลิงคะ แล้วพระองค์จะทรงแก้เรื่องนี้จาใด พญาอินทร์ก็บอกว่า ท่านดาบสผู้เจริญ ท่านฮู้ก่อว่า เตวดา ย่อมบ่อาจจะกีดกั้นความพยายามของมนุษย์ บุคคลใดตี้มีความข่มใจ๋ มีความตั้งใจ๋แน่วแน่ ย่อมบ่แตกสามัคคี บ่แก่งแย่งชิงดี มีความเปียรมั่นคง แล้วก็มีความบากบั่น ด้วยบ่าด้วยแฮงของลูกป้อจาย เขาคนนั้นย่อมได้รับชัยชนะ ฉะนั้น ความเพียรตี้ประกอบด้วยปัญญานี่ จะปาเฮาไปสู่ความสำเร็จ จีวิตของผู้มีความเพียรเป๋นจีวิตตี้ประเสริฐ จะทำหื้อเกิดจีวิตตี้มีคุณค่า จะไปฟั่งคลายความเพียร จะไปว่าเยียะบ่ได้ เยียะบ่ตันได้ทำเตื้อ ก็บอกว่าทำบ่ได้เหียแล้ว บ่ดีท้อแท้ บ่ดีท้อถอย ในก๋านทำความดี ในก๋านฝึกใจ๋ตั๋วเอง หมั่นตี้จะประพฤติปฏิบัติสม่ำเสมอ ตั้งใจ๋ปฏิบัติอย่างเอาจริงเอาจัง ถ้าบ่เข้าเถิงธรรมก็บ่เลิก หากทำความเพียรด้วยความแก้วกล้าอย่างนี้ บ่เมินบ่นานก็ ย่อมประสบความสำเร็จแน่นอน ท่านผู้ฟังญาติโยม วันเวลาตี้ผ่านไป ได้นำเอาความชรามาสู่เฮา จีวิตมนุษย์ตี้เกิดขึ้นตั้งอยู่และตี้สุดเสื่อมสลายไป สิ่งต่างๆ ในโลก บ่ว่าจะเป๋นสามีภรรยา บุตรธิดา ทรัพย์สินเงินทอง ญาติปี้น้อง ล้วนบ่อาจจะติดตั๋วเฮาไปได้ในปรโลก มีแต่บุญกุศลเต้าอั้นตี้เฮาสั่งสมไว้ดีแล้ว ตี้จะเป๋นเหมือนเงาติดต๋ามตั๋วเฮาไป ฉะนั้นเฮาต้านตังหลายจะต้องตระหนักแสวงหาหลักของชีวิตหื้อดี โดยก๋านสั่งสมบุญบารมี สร้างความดีหื้อเต๋มตี้ เพราะโอกาสนี้เป๋นโอกาสตี้ดีตี้สุดของหมู่เฮาตี้ได้เกิดมาเป๋นมนุษย์ ได้ปบพระพุทธศาสนา ได้ฮู้จักหนตางของความหลุดป๊น ฉะนั้นบ่ดีปล่อยตั๋วปล่อยใจ๋ไปกับอบายมุข ไปกับสิ่งไร้สาระ ปรับจิตปรับใจ๋หันมาประพฤติปฏิบัติ กาลัญญู คือความเป๋นผู้ตี้ฮู้จักกาละ กาละหรือว่าก๋าน เป๋นคุณสมบัติสำคัญของนักทำงาน นักบริหาร แล้วก็ผู้ตี้หวังความเจริญรุ่งเรืองในชีวิต เฮ่งฮีบในก๋านตี้ควรเฮ่งฮีบ เถิงเวลาตี้จะต้องทำจ๊าก็ต้องใจ๋เย็นๆ สิ่งตี้ควรทำคือความขยันหมั่นเพียรในก๋านงานหน้าตี้ สิ่งเหล่านี้ก็จะต้องตั้งอยู่บนพื้นฐานของความสุจริตตึงสามอย่าง คือกายสุจริต วจีสุจริต มโนสุจริต ต้องเป๋นภารกิจตี้บ่ผิดศีลผิดธรรม ต้องบริหารเวลาหื้อจ้าง ภารกิจไหนทำก่อน งานไหนต้องรีบทำ ถ้าหากว่าบ่ฮู้จักแยกแยะ ว่าสิ่งไหนควรทำ สิ่งไหนบ่ควรทำ เฮาก็จะปบแต่ความผิดหวังเสียใจ๋ แต่ถ้าเฮาแยกแยะได้ เฮาก็จะปบแต่ความสุขความสำเร็จ ส่วนผู้ตี้มีความเกียจคร้าน ต๋ามใจ๋กิเลสตั๋วเองเกินไป หันแก่ความสุขชั่วคราว โดยตี้บ่คำนึงเถิงอนาคต จีวิตก็จะปบแต่ความเสื่อม เหมือนซากต้นไม้ตี้บ่สามารถจะหื้อฮ่มหื้อเงาแก่ผู้อาศัย เป๋นต้นไม้ตี้บ่มีชีวิต มีแต่จะต้องเปื่อยเน่าผุพังไป หาสาระบ่ได้ เหมือนในสมัยพุทธกาล มีภิกษุรูปนึ่ง เป๋นกุลบุตรจาวเมืองสาวัตถี ภิกษุรูปนี้ดั้งเดิมมีอุปนิสัยเป๋นผู้ตี้เกียจคร้าน เมื่อบวชแล้วก็เหินห่างจากก๋านศึกษา บ่ได้ประพฤติปฏิบัติ บ่ได้ใส่ใจ๋ในก๋านทำสมาธิภาวนา ข้อวัตรปฏิบัติอันเป๋นกิจของสงฆ์ก็ละเลย เมื่อละเลยในก๋านประพฤติปฏิบัติ บ่สำรวมอินทรีย์ ป่อยใจ๋หื้อเลื่อนลอยฟุ้งซ่านไปวันๆ ก็เยียะหื้อถูกนิวรณ์ครอบงำ จิตฟุ้งซ่าน กระสับกระส่าย กึ๊ดแต่เรื่องไร้สาระ บ่มีสมณสัญญา มีเพียงผ้าเหลืองครองก๋าย แต่ใจ๋นึกเถิงชีวิตในก๋านตี้จะแอ่วเที่ยวเตร่เฮฮาสนุกสนาน เกิดวิจิกิจฉาลังเลสงสัยในเรื่องของชีวิตนักบวชว่า จะอยู่หรือลาสิกขาไปดี แตนตี้จะกึ๊ดทำอย่างใดเถิงจะหลุดป๊นจากตุ๊กข์ ทำอย่างใดเถิงจะทำพระนิพพานหื้อแจ้ง กลับกึ๊ดแต่จะลาสิกขา ศรัทธาญาติโยม มันก็ยากเหมือนกั๋นนะ เนาะ เปื้อนสหธรรมิกหันอย่างอั้นก็ปากั๋นมานั่งอู้นั่งจ๋าว่า โอ้ ท่าน ท่านอาวุโสตังหลาย ภิกษุรูปนี้เกียจคร้านเหลือเกิน ขนาดตั้งใจ๋บวช เปื้อจะอุทิศชีวิตเปื้อพระศาสนา ซึ่งเป๋นหนตางแห่งความหลุดป๊น ยังเป๋นผู้เกียจคร้าน บ่ยอมประพฤติปฏิบัติธรรมหื้อสมกับภิกษุสาวกของพระศาสดาเลย ขณะนั้นพุทธองค์ก็เสด็จมาพอดี แล้วก็ถามว่า ภิกษุตังหลาย พวกเธอสนทนากั๋นเรื่องอันใด ภิกษุตังหลายกราบทูลเรื่องราวตี้ก่ำลังสนทนากั๋น พระองค์ก็ตรัสว่า โอ้ บ่ใจ้มีก้าบ่าเดี่ยวนี้เน่อ ในก๋าลก่อนนั้น ภิกษุต๋นนี้ก็เป๋นผู้ตี้เกียจคร้านก๋านงาน จากนั้นพระองค์ก็ยกอดีตชาติมาเล่าหื้อภิกษุตังหลายได้ฟังดังต่อไปนี้ สมัยก่อนพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าของเฮาถือกำเนิดเกิดเป๋นอำมาตย์ของพญาเจ้าเมืองปาราณสี อำมาตย์โพธิสัตว์เจ้านี่ก็เป๋นบัณฑิตนักปราชญ์มีปัญญา ได้จื้อว่าอำมาตย์แก้ว พญาเจ้าเมืองปาราณสีก็เป๋นผู้ตี้มีอัธยาศัยเกียจคร้าน โพธิสัตว์เจ้ากึ๊ดว่า เออ พญาเจ้าเมืองของเฮาเกียจคร้านเหลือเกิน เฮาจะเยียะหื้อพระองค์เกิดสำนึกเปื้อประโยชน์สุขของอาณาประชาราษฎร์ โพธิสัตว์เจ้าก็พยายามเซาะหาข้อเปรียบเทียบ เปื้อจะเยียะหื้อพญาเจ้าเมืองได้กึ๊ด กึ๊ดได้ วันนึ่ง มีวันนึ่ง พญาเจ้าเมืองเสด็จประพาสสวนอุทยาน พร้อมโดยข้าราชบริพาร คืนนี้ก็ทรงทอดพระเนตรหันตั๋วกะพองจ๊างตั๋วนึ่ง ซึ่งเป๋นสัตว์เกียจคร้านเชื่องช้า แล้วก็เตียวไปไหนก็จ๊า เตียวไปวันค่ำได้มอกสักคืบนี่นะ พระองค์ก็ถามว่า สัตว์ตั๋วนี้จื้ออะหยัง อำมาตย์โพธิสัตว์ก็กราบทูลว่า ข้าแด่มหาราชเจ้า สัตว์ตั๋วนี้จื้อว่าคัชชะกุมภะ คือตั๋วกะพองจ๊าง สัตว์ประเภทนี้มีความเชื่องช้าเฉยชา แม้จะเดินทั้งวัน ก็เดินได้เพียงบ่กี่คืบกี่นิ้ว พระองค์ก็ถามสัตว์ตั๋วนั้นว่า ดูก่อนคัชชะกุมภะ พวกเจ้านี่เตียวจ๊าเหลือเกิน เวลาไฟป่ามานี่ พวกเจ้าจะเยียะจาใดนี่ สมัยนั้นสัตว์ก็อู้ภาษาคนได้เนาะ คัชชะกุมภะ ตั๋วกะพองจ๊างนี่ก็ตอบพญาเจ้าเมืองว่า โพรงไม้ก็มี ช่องแผ่นดินก็มี ถ้าหมู่ข้าพเจ้าไปบ่เถิงโพรงไม้ หรือไปบ่เถิงช่องแผ่นดิน พวกข้าพเจ้าก็ต๋าย อำมาตย์โพธิสัตว์เจ้าก็กราบทูลเสริมเข้าไปแถมว่า ในเวลาตี้จะต้องจ๊าๆ ผู้ใดรีบด่วนทำ ก็ทำหื้อเสีย แต่เมื่อจะต้องรีบด่วนทำ กลับทำจ๊า ผู้นั้นย่อมตัดรอนประโยชน์ตัวเอง ส่วนบุคคลใด ในเวลาตี้จะต้องทำ ซ้ำไปจ๊า เยียะอะหยังก็จ๊า กำเมืองว่าบ่ตันกิ๋นนี่นะ แล้วเถิงคราวใดเปิ้นหื้อบ่ต้องฟั่งเน่อ ใจ๋เย็นๆ ก้อยเยียะก้อยทำ อยู่ไปฟังไป ก็ไปเฮ่งเยียะเฮ่งทำเหีย ศรัทธาญาติโยม พญาเจ้าเมืองก็บอกหื้อ อำมาตย์ก็บอกหื้อพญาเจ้าเมืองแถมว่า พึงรีบทำกิจให้เสร็จโดยล่วงหน้า อย่าหื้อกิจนั้นมาบีบรัดตั๋วในเวลาตี้มีภารกิจอื่นเข้ามา บ่ควรเห็นแก่ก๋านกิ๋นก๋านนอนเกินไป ควรงดเว้นก๋านดื่มสุราเมรัย สิ่งเสพติด อันนี้คืออำมาตย์โพธิสัตว์เจ้าได้บอกพญาเจ้าเมืองจานี้ พญาเจ้าเมืองได้ฟังกำของอำมาตย์โพธิสัตว์เจ้าแล้ว ก็ทรงเข้าใจ๋ว่า อำมาตย์นี้ต้องก๋านจะสอนเฮา ปรารถนาตี้จะหื้อพระองค์เป๋นคนขยันเอาใจ๋ใส่ภารกิจบ้านเมือง พระองค์ก็กึ๊ดว่า เออ โต้ษของความเกียจคร้านนำไปสู่ความตุ๊กข์ลูนี่ ถ้าหากเฮาบ่ได้ประพฤติธรรม อาณาประชาราษฎร์ก็คงจะบ่มีก๋านประพฤติธรรม พลอยเกียจคร้านไปตวยกั๋น เมื่อเป๋นอย่างนี้ ปัญหาต่างๆ ก็ย่อมเกิดขึ้น ยากแต่ก๋านแก้ไข ตั้งแต่นั้นเป๋นต้นมา พญาเจ้าเมืองก็บ่ได้เกียจคร้าน มีความขยันหมั่นเพียรประกอบราชกิจ ปกครองประเทศเจริญรุ่งเรือง ทำหื้ออาณาประชาราษฎร์อยู่มีสุข จากเรื่องตี้เล่าหื้อฟังนี้ ญาติโยมเฮาจะหันว่า ถ้าเฮาฮู้ว่าสิ่งใดดี สิ่งใดควร เฮาก็ควรจะใจ๊โอกาสนั้นทำหื้อสำเร็จ บ่ดีจ๊า นะ ตุริตะ ตุริตัง สีขะ สีขัง ขะใจ๋ ขะใจ๋ รีบๆ ด่วนๆ เนี่ย หื้อระแวงภัยตี้ควรระแวง ระวังภัยตี้จะเกิดขึ้น บ่ดีไปมัวเกียจคร้านปล่อยเวลาหื้อล่วงเลยไปอย่างไร้ประโยชน์ บุญบารมีก็บ่เกิด ความดีก็บ่ปรากฏ โดยเฉพาะสิ่งตี้เฮาจะต้องเร่งรีบทำหื้อด่วนหื้อเร็ว ทำหื้อนักตี้สุด สิ่งเหล่านั้นบ่มีอะหยังเกินกว่าความดี บุญบารมี ความดีแล้วก็บุญบารมีนี่ สร้างจากไหน สร้างจากตั๋วเองก่อน จากตี้เฮาเกยกิ๋นเกยแอ่ว เฮาก็บ่กิ๋นบ่แอ่วละ บ่าเดี่ยวนี้ตึงกิ๋นตึงแอ่วบ่ได้ละ เสี่ยงโควิด จากตี้คบเปื้อนบ่ดี ก็มาเปลี่ยนเป๋นก๋านคบเปื้อนดี เพราะบุญบารมีแล้วก็คุณงามความดีนี่ จะเป๋นตั๋วอุปถัมภ์ก๊ำจุนสนับสนุนหื้อชีวิตเฮาบริบูรณ์ เฮาได้โอกาสดีตี้สุด ก๋านตี้ได้เกิดมาเป๋นมนุษย์ เฮานี่สุขสบายเกินไป เลยประมาท ผ่อข่าวต่างประเทศอย่างอัฟกานิสถาน หนีใค่ออก ใค่ออกนอกประเทศ เกาะแว่นเครื่องบิน ห้อยลงมาตกต๋ายกั๋นเบอะ เดี๋ยวนี้ก็ยังใค่หนีออกนอกประเทศกั๋น แล้วคนไทยเฮานี่สบาย ฝนตกมา ก็เอาเม็ดพันธุ์ เอาพันธุ์พืช เอาผัก เอาหยัง ปลูกเต๋มหมู่ดินมันตึงได้กิ๋น ติดอย่างเดียวคือมันกับขี้คร้านนั่นเนาะ ท่านผู้ฟังญาติโยม ฉะนั้น หื้อขยันสร้างความดี สร้างบารมี บ่ดีเกียจคร้าน บ่ดีมองข้าม หรือว่าทำเป๋นผ่อบ่หันความสำคัญของความดี บ่ว่าจะเป๋นก๋านหื้อตาน ฮักษาศีล เจริญภาวนา แล้วบ่ดีเอาอย่างอื่นอย่างใดมาเป๋นข้ออ้าง โอ้ ฟังธรรมนี่บ่ใจ้เวลาเฮา เฮายังหนุ่มอยู่อี้นะ มันบ่ถูก จะหนุ่มจะเฒ่า วันใดวันนึ่งก็ต๋าย ถ้าเฮาบ่ฮู้ธรรมะต๋อนนี้ แล้วเฮาจะฮู้แถมเมื่อใด จะไปฮู้ต๋อนตี้นอนเตียงแตบแซบ แล้วเขามาสูบซาบตี้หูว่าพุทโธเน่ออี้ เฮายังบ่ว่าคนเดียวตั้งแต่บ่าเดี่ยวนี้เสีย มือตึงสองมือก็ยังบ่ฝึกไว้เหีย ตั้งแต่บ่าเดี่ยวนี้ จะไปรอหื้อเขาเอามือเฮามาประกบกั๋น แล้วก็เอาฝ้ายมามัด เปิ้นฮ้องว่ามัดตราสัง แล้วก็เอาสวยเอาดอกมาสุบหื้อเฮา จะไปรอหยังเถิงต๋อนนั้น ทำไม เป๋นจาใด ถามตั๋วเอง แล้วก็ควรตี้จะรีบทำ เฮาจะได้มีเวลาประพฤติปฏิบัติ เวลาใก้จะนอนก็ลองมาทบทวนตั๋วเองเสียก่อนนะ ทุกครั้งนะ จะต้องเฮ่งฮีบแข่งกับเวลา ตี้มันมาลู่ความแข็งแรงของเฮาไปตึงวันตึงวัน นับวันเฮาเริ่มตี้จะอ่อนล้า เวลามันแย่งชิงความแข็งแรงเฮาไป พรากความหนุ่มเฮาไปทุกวัน เยียะหื้อเฮาแก่ลงไปทุกวัน ชีวิตเฮาก็ใก้เข้าสู่ความพลัดพราก เหมือนไม้ใก้ฝั่งไปทุกขณะ ไม้ใก้ฝั่งตี้โดนคลื่นซัด รอวันตี้จะก้นลง ฉะนั้นญาติโยมต้านตังหลาย บ่ดีมัวเมาประมาทเน่อ บ่าเดี่ยวนี้ บ่าเดี่ยวนี้เวลา 6 โมง 54 นาที เวลาเวยเนาะ วันนี้ตางอินเทอร์เน็ต ตางออนไลน์เขาก็ส่งกั๋นเหียแต๊เน่อวะ เป๋นว่า ส่งกั๋นว่า เออ วันนี้เนี่ย เป๋นวันหยัง ศรัทธาญาติโยม เป๋นวันประตู๋มรกตเปิดอี้วะ ปะโธ่ เนาะ อันนี้เปิ้นเป๋นความเจื้อของคนจีนเน่อ ก็เหมือนเฮาตังหลายเจื้อนั้นน่ะ นะ เฮาเจื้อว่าเดือน 12 เป็ง อย่า จ่ายมภิบาลจะป่อยหมู่ผีหมู่ดวงวิญญาณหยังมาฮับของกิ๋นของตาน ก็เหมือนคนเมืองเฮาเจื้อน่ะ ในธรรมเปตพี อันนี้วันนี้เปิ้นเป๋นวันศาสตร์จีนอย่า เน่อ ศรัทธาญาติโยมนะ เออ แล้วมีความสำคัญอย่างใดก็เดี๋ยวก้อยไปฟังต๋อนสอง เปิ้นเป๋นวันไหว้นะ เป๋นวันเซ่นไหว้บรรพบุรุษนะ ถ้าคนเมืองเฮานี่ก็ตั้งแต่เดือน 12 ออกค่ำไป เฮาจะบ่ต้องไปแนรอตานวันเดือน 12 เป็งวันเดียวบ่ใจ้ เปิ้นหื้อตึงเดือนก่อน ก็เหมือนเฮาไปเยี่ยมนักโทษ เปิ้นเปิดโอกาสหื้อมาปบปะ เนาะ ญาติปี้น้องมาฮับของกิ๋นของตานตั้งแต่เดือน 12 ออกค่ำ ไปจ๋นเถิงปู๊น วันเดือน 12 ดับ เดือน 12 เป็งนี่ก็คือมันคล่องน้อย ไหนๆ ได้ดาก็ลวดหั้นนะ มาเถิงต๋อนนี้ก็ขอได้ประชาสัมพันธ์กิจกรรมตี้จะเกิดขึ้นเหียสักน้อยนึ่งเนาะ ศรัทธาญาติโยมเน่อ กิจกรรมอะหยัง มีเวลาเหลือน้อย คงจะปอดี เดือน 12 นี่จะออกวันตี้ 7 กันยา วันตี้ 6 นี่เป๋นวันเดือน 11 ดับแล้วลอ อย่างวันพูกนี่เป๋นวันเดือนเป็งเนาะ แล้วก็เดือนหน้า นับไปแหม 15 วันก็เดือน 11 ดับวันตี้ 6 กันยา แล้ววันตี้ 7 นี่ก็เดือน 12 ออกค่ำ เดือน 12 ออกค่ำก็นับไปแหมอาทิตย์ก็เป๋นวันตี้ 14 ตรงวันศีลพอดี วันพระพอดี วันเดือน 12 ออก 8 ค่ำ ก็ต๋ามคติความเจื้อของคนเมืองล้านนาเฮาก็เหมือนวันสารทจีนเนี่ย วันไหว้ผี วันเซ่นไหว้บรรพบุรุษ หื้อเปิ้นมาฮับของกิ๋นของตาน ตลอดจ๋นเถิงไหว้เจ้าตี้ไหว้ผีบ่มีญาตินี่นะ อันนี้หมู่คนจีน แต่หมู่คนเมืองเฮาก็ถือเอาเดือน 12 ออกค่ำอย่างตี้ว่าตะกี้ โดยเหตุผลตี้ว่ามาตึงหมดนี้ วันตี้ 14 กันยานี่เนาะ เดือน 12 เหนือออก 8 ค่ำ ตั้งแต่เวลา9 โมงเกิ่ง จ๋นเถิง4 โมงเกิ่ง ตังคณะสงฆ์ตี้เปิ้นไปเยียะก๋าน ตี้เปิ้นไปทำงานตี้ม่อนพระศรีสองเมืองดอยนางแก้ว เปิ้นก็มีความหันพ้องต้องกั๋นว่า ควรจะมีก๋านทำบุญหื้อกับภูมิเทวดา เตวดาตี้ฮักษาแผ่นดิน ภูมิ ภูมะนี่แปลว่าเตวดาฮักษาแผ่นดิน รุกขเตวดา เตวดาฮักษาป่าไม้ ตี้ปกปักฮักษาม่อนดอยนางแก้ว อุทยานขุนแจ ตลอดจ๋นเถิงก๋านได้ตานหื้อดวงวิญญาณของบรรพบุรุษ บรรพชน ญาติปี้น้องปู่ย่าตายายตี้ล่วงลับไป จะอยู่ตี้ไหนตางใดก็ต๋ามอะ อยู่ละปูนไปตานได้ก็ได้ เจียงใหม่ไปตานได้ก็ได้ ลำปางไปตานได้ก็ได้ แม่สวยมาตานได้ก็ได้ นะ ตลอดจ๋นเถิงเปิ้นจะตานหาผู้ตี้เสียชีวิต ดวงจิตวิญญาณทุกดวง ตี้เสียชีวิตบนเส้นทางเจียงใหม่เจียงฮายสายดอยนางแก้วนี้ ส่วนกิจกรรมนั้นเปิ้นจะเยียะจาใดก็เดี๋ยวไปฟังในช่วงตี้สองเนาะ ช่วงแรกนี้เอาไว้เต้าอี้ก่อนเนาะ ศรัทธาญาติโยมเน่อ เดี๋ยวพอเวลาแล้วก็ลาศรัทธาไปก่อน ฟังรายนี้ไปไหนเตื้อ ฟังข่าวเหียเกิ่งชั่วโมง ในเครือข่ายคลื่นสีขาวก็สวดมนต์ด้วยกั๋น ธรรมจักรกัปปวัตตนสูตร แล้วก็แผ่เมตตาใหญ่ แผ่เมตตาใหญ่นี่เฮาก็แผ่อย่างวันเนี้ย เป๋นวันสารทจีน เฮาก็แผ่เมตตาหื้อทุกดวงจิตวิญญาณเนาะ ลาไปก่อนเน่อญาติโยม เดี๋ยวไปปะกั๋นช่วงตี้สอง อายุ วัณโณ สุขัง พลัง